సంస్కృతిలో కన్న తల్లికి, నేల తల్లికి, బాస తల్లికి వందనం చెప్పడం మన జన సంస్కృతిగా భావిస్తూ మీ అందరి తరఫున నేను కూడా మంచిగా రాసి ఏదో రాస్తూ ఉంటాను, ఆశువుగా రాసుకున్నాను. ఇది మాతృ వందనం. మరి ఒకసారి చదువుతూ ఉంటాను. ఈ చదువుతున్నంతసేపు దయచేసి ఆ సెల్లు అనేటువంటి హెల్ అనేటువంటి ఎవరు మోగకుండా సైలెంట్ మోడ్లో పెట్టుకున్నందుక నేను కోరుకోవట్లేదు. సైలెంట్ మోడ్లో పెట్టుకుంటే అది మనకు సిగ్నల్స్ తెలుస్తూ ఉంటుంది, మనల్ని ఇబ్బంది పెట్టదు, మన హృదయాన్ని గాయపరచదు, మన భావాన్ని దెబ్బతీయదు. దయచేసి అందరూ సైలెంట్ మోడ్లో పెట్టుకోండి. ఇది నా యొక్క రిక్వెస్ట్ ఈ కార్యక్రమంలో. ఇప్పుడు మరి మాతృగీతం చదువుతాను, వింటారా? కన్న తల్లి, నేల తల్లి, బాస తల్లి, ఈ ముగ్గురి రుణం మానవ మాత్రం ఎవరికి వల్ల కాదు తీర్చుకోవడం. ఎందుకంటే తల్లి తర్వాతనే తండ్రి, ముందు దేవత తర్వాతనే దేవుడు, మనందరికీ తెలుసు. అలానే ఈ ముగ్గురు మనల్ని అడుగుతున్నట్ట, ఎర్రా మా రుణం తీర్చుకోగలరు. హలో, ఎవరైనా మా రుణం తీర్చుకుంటారా అని కన్న తల్లి, నేల తల్లి, భక్త తల్లి మా వల్ల కాదు మీ రుణం తీర్చుకోవడం తల్లి అని చెప్తుంటే, ఈ తల్లి, బాస తల్లి, కన్న తల్లి ముగ్గురు ఒక రూపం ఎత్తింది. నేను అడుగుతున్నా, వేణాపాణి నా రుణం తీర్చుకుంటామని అడుగుతుంటే, అమ్మ విడివిడిగానే నీ రుణం తీర్చుకోలేను, నీ ముగ్గురు ఒక రూపం ఎత్తితే ఈ ప్రాణికోటి భూమిపై పుట్టిన ప్రాణికోటి మీరు తీర్చుకునే తల్లి లేదు. అందుకే తల్లి తల్లేనమ్మ అన్న భావాన్ని నేను ఆశువుగా నా భార్య ప్రకరణగా అమ్మ గురించి రాసుకున్న 4 ముక్కలు ఈరోజు ప్రార్థనా గీతంగా, ఎందుకంటే ఇది చాలా అవసరమైంది కాబట్టి ప్రార్థనా గీతం చేశాను. హార్మోనియం వాయించుకుంటూ పద్యాలు పాటలు పాడటం కాదు, అందరికీ తెలియని భావ సంపద మన దేశంలో ఇతర దేశాలని చోట్ల తెలియాలని సదుద్దేశంతో నేను చదువుతున్నాను. ముక్తుల తల్లి మాట మానాడులనిచ్చిన తెలుగు తల్లి ఈ ముగ్గురి తీరు తెలుపగా, పుట్టిన గడ్డకు ఎదురు నిలిచి సరితూగెడి స్వర్గము లేనే లేదు, ఆ మట్టికి మారుగా మనసు దోచెడి యంత్రము సృష్టి యందు భూతద్దము వేసి చూచినను ఎచ్చట కానరాదు, స్పృశించిన చాలు మట్టిని ఇచ్చడి మధురమైన అనుభూతుల పొరల తెరలు తొలగించుచు చూడు బాల్యమున, ముద్దుగా బొద్దుగా వచ్చిరాని వయ్యారకు నడకల పరుగు పరుగుతో ఊసిన నవ్వు నింపుతూ ఊరెడు మట్టి పెట్టలను పప్పు చెక్కలుగా గోడల మొత్తన దాగి దాగి పలహారము కాతిని మురుకు పెట్టి ఆ మట్టిలో దొరికి ఆట ఆడల అలుపురాగా ఆ గోడకు జారి నిద్రలో జోగిన వేళ జన్మకి రాదిక రాదు రాదు ఆ తీయటి కమ్మటి గుర్తులు కురుటి గడ్డపై మట్టికి వాసనుండుట మహత్తరమైన సత్యమే, దానికి నీకు తెలుసున్నది నీ మదిలో మమత. ప్రాణములున్న వరకు నీ ఊరును పేరును కలవరించు ఆ భాగ్యమే చాలు చాలు, నీ మనసున నిండుగా పదిలపరచుటే 10,000 కోటి నీ జన్మల కోరడి పుణ్య భూమిలో పుట్టిన ధన్య జీవివై, మేలుకు మేలు చేసే సుమున్నత భావశీలివై, కీడుకు కూడా మేలు వరించే ధార్మిక బుద్ధిశాలివై, ఊరిని ఊరకనే తలవక ఉపకారము చేయు ధ్యాసలో గర్వము వద్దు, నీకు ఆ మట్టిని ముద్దిడు భాగ్యమే చాలు, జన్మలే చాలవు తీరని రుణముల తీపి గుర్తులవు, వింతలు వింతగాక పలు జన్మలు సాధ్యమే ఒక్క జన్మలో, బిడ్డకు జన్మనిచ్చు ప్రతి కానుకు తల్లికి పునర్జన్మయే. అర్థము కాని ఈ క్రియకు ఆది అంతము అమ్మ ఒక్కతే, సృష్టికి మూలమైన ఆ దేవుని చేతుల అమ్మ ప్రతి సృష్టిని చేయగలంటి సాధనా శక్తికి మారునూపు నీ తల్లికి సాటి లేరు, లేరెక్కడ వేరెవరైనా చూపగా పాలుగా రక్త బిందువుల మార్చడి మంత్రము అమ్మ సొంతమే. కాదనకుండా లేదనక బిడ్డకు స్తన్యమనిచ్చి ధన్యతను పొందడి మాతృమూర్తి నీ జన్మకు కారణ కర్ణరూపమై బిడ్డ కోసమే ఇంటి పేరు ఔదార్యం అసలు పేరు, మమకారం ముద్దు పేరు, పేరు అలు పెరగని తిట్ట అమ్మ కరసందర స్వార్థము శాశ్వతముగా తిరుగుతున్నట్టు భూమిలో బిడ్డల యొక్క క్షేమమే ఆమెకు ముఖ్యము గనక, జన్మనే ఇచ్చిన తల్లిని మాట తడవగా ఇచ్చితనంత గొప్పగా చెప్పిడి బిడ్డల పిచ్చి మాటలకు అర్థమునుంటున్న ఏది కంటువులు వెతికిన పుచ్చకాయలో తీపిగా పుచ్చుకొనటనే భావన ఉన్న అమ్మ నువ్విచ్చే ప్రేమ మాత్రమే జీవితకాలము పుచ్చుకొనటకే పుట్టింది కన్నా ఆ తీపికి రుచిని చెప్పయ్యే దేవుడు
ఒక్కడుండునా పుట్టుకున్నట్టు నొప్పుడుకున్న జీవికి మాత్రమే మూగిపోతువే భాషల తల్లి జాయపడి తెలుగులో కలిపిన భాగ్యమే నేడు నీకు ఈ మట్టల పుట్టలు తేనె పట్టులుగా తీపి గుట్టలై హాయిగా తెలుగు తల్లి పొద చెట్టుకు కుమియలై కోయిల కూతలాంటి కులుకై కట్వ సంస్థలై పచ్చపు గచ్చపు నృత్యులైన సంగీతము సుస్వర వీణ పాడి అయి హరికథ పుర కథలుగా అద్భుత శ్రవణ కావ్యాలకు మాటల మూట మోట బావటి భాషకు అసస్వరైన ఈ ఆట పూసల కత్తయి చక్కెర గింతల జాత పదాలకు నిరసాల పల్లె కాంతుకి అవన్నీ భాషల తెలుగు విన్నయ్యి భూమికి హక్కులైన నా దిక్కులు పెట్టిన ఖ్యాతనిచ్చిన తెలుగు తల్లిని నీకేమి దగ్గర దాచుకున్నది తీయని తెలుగు జాతికి సేవల గొప్ప ముందు నీ బ్రతుకు పోయి గురించి సంపదకి ప్రతిరోజు బ్రతుకుతూ ముగ్గురు తల్లుల బ్రహ్మతీర్పు నీ జన్మలు వేచాలన పట్టుల చేత పట్టుకుని ఆకలి ముద్దల పాఠశాలకు ఎరుగుల రిగుమంటూ శరవేగంతో పయనించు పట్టసారి ఇక్కడ రెక్కల ముక్కలు చేసుకుంటూ పట్టిన చెమట బిందువులలో తన తల్లులుగా ప్రతిబింబ రూపం చూచు అక్కను చేర్చుకోండి ఆనందం అనంతున్నట్టు గుండె గాయాలకు ప్రేమను రాసిన యాదని కన్నుల తీపి జ్ఞాపకాలన్నింటిని వేసుకుని నిత్య మనోత్తర శక్తి బంగారు భవిష్యత్తునాన్ని పలుకుతూ అంతర సాధ్యమైన విజ్ఞానపు ఓడల చెట్టువై నీతి నియమ సూత్రాలకు ఉత్తమమాన రూపమై ముందుకు సాగు సాహసికి సర్వము సాధ్యము శ్రీకర శుభములు అన్ని వేళలా